손잡이를 누르는 타입 있고 당기는 타입 있고 여러 가지가 있으세요. 얘는 이제 누르는 타입이 그 안에 이제 필터가 이렇게 들어가 있으십니다. 이렇게 있으시죠. 크게 상관은 없으세요? 보시고. 사람마다 냄새 취향이 다르니까 두 번에 나눠 하시면 여유롭게 하시면 안 돼요. 신경 얘는 안 오는 거예요. 시야로 내리신 상태에서 바람을 가장 세게 하시고